สบายดี สบายดีพี่น้อง บ่าวแสงกำลังหยอกแตน ฮังแตนบักใหญ่เลยในป่าเขา เอ้า หมู่เกาะเอาได้บ่หา โอ้ ป้า เกี่ยวแล้วแหละ ได้ฮังแตน เอ้ย ฮังแตนนะ ฮังบ่ นี่ลูกฮังลูก โอ้ย ฮังอีหลี แม่มันคือหลายแท้ค่ะ เดี๋ยว เดี๋ยวมันก็ดี มันไปไปแล้ว เจ้าพ่อแม่มันหลาย มันบินไปแล้ว ฮังแตนในป่าเขา เกาะแล่นเลย ยังเกี่ยวไฮ่ใหญ่บ่แล้วอยู่พี่น้อง ไฮ่ใหญ่เติบ ไฮ่อยู่ไฮ่เก่าหั้นแหละพี่น้อง คลิปแรก คลิปที่สองก็ไฮ่เก่าคือเก่า ยังบ่แล้ว ไฮ่ใหญ่ ฮังแตนก็หลายหลายในป่าเขานี่ เที่ยง พอดีเที่ยงพอดีพี่น้อง ไฮ่หนึ่ง ไฮ่ใหญ่เที่ยงพอดี ดำกับมันสิแล้วง่ายบ่นาย ไฮ่มันใหญ่พี่น้อง ผู้ ผู้ เพื่อนเขา เฮ้ย แล้วนี่ เพื่อนเขาหักบ่ได้เขา เขาบ่งามปีนี้ บ่งาม สบายดีเบิดสุขุสุคน จังได๋ก็ได้ขึ้นพักเที่ยงนะพี่น้องเอ้ย 12 โมง จักสิแล้วหรือบ่ ไฮ่เดียวนี่ เกี่ยวต่อไป หลังจากอันเกี่ยวเขาแล้วขึ้นพักเที่ยงเนาะ ยายอ้วนเฮ็ดหยังเด้ให้คนงานกิน ปิ้งไก่พี่น้อง อ๋อ ปิ้งไก่ ต้มไก่ ต้มไก่บ้านพี่น้อง อุ้ย มาเด้อพี่น้องเด้อ ต้มไก่บ้าน มันขนาดไก่บ้านยามนี้ ตัวนั้นก็ปิ้ง บ่ทันสุกพี่น้อง ต้มไก่ใส่บักขามส้ม มันแท้ๆ มีแต่น้ำมัน สุดยอด ต้มไก่ให้คนงานมาเกี่ยวข้าวกิน ต้มไก่หม้อใหญ่เลยพี่น้อง ตักอยู่เต็มถ้วยเลยแหละ ตัวนั้นก็ปิ้งย่าง ต้มไก่บ้านพี่น้อง มันรสแซ่บ ใส่มะขาม ตัว ดูน้ำมันคือเปลี่ยน ส่ำกับไก่พันธุ์ ไก่อันนี้มันเนาะ ยายอ้วน ต้มไก่ ปิ้งไก่ อ้า โตคือเปรี้ยวว่าแต่ว่า ต้มส้มๆ มาแล้วมันจึงแซ่บ สุดยอด สุดยอดพี่น้อง อาหารเที่ยง สบายดี สบายดีพี่น้อง ตอนเที่ยงๆ เนี่ย ยายอ้วนกำลังปิ้งไก่ต้มไก่ มาเด้อ เอฟซีทุกคน มากินนำยายอ้วนพักเที่ยงเด้อ เที่ยงกินต้มไก่นำกันพี่น้อง อ๋อ ตัวปิ้งไก่ น้องแตงยังบ่สบายพู้นพี่น้อง นั่งอยู่พู้น เดี๋ยวไปเบิ่งอาการก่อนพี่น้อง จักสิเป็นแนวใดแล้ว บ่เซา บาดนี้ตรวจขึ้นแล้ว ขึ้นเมืองพู้นแหละ สิไปตรวจอยู่เมืองบ่ ห่วยก็บ่เซา พาไป สิได้ไปเมือง ไปเอ็กซ์ ไปตรวจ ไปเอ็กซเรย์เบิ่งคักแน่แล้วพี่น้องว่าเป็นหยัง แต่ว่าลำไส้บาดก็บ่จักแล้ว ยังบ่เซาถ่าย มันถ่ายมันหักอยู่บ่ บ่ได้หัก มีแต่ถ่าย ลำไส้เป็นแผล เพราะว่าสโลมก็ใส่และสโลมแบบ ลำไส้บ่ดี เออ สโลมแบบบำรุงแน่ เขาเจ้าใส่ให้แบบ ใส่น้ำเกลือพี่น้องเอ้ย ผู้ ลำไส้เป็นแผล นั่งอยู่ป่ากกยางพู้นแหละพี่น้อง เฮ้ย มึงบ่เชื่อก็ ยังบ่เซาเลย เดี๋ยวพาไปเบิ่งพี่น้อง ไปนอนโรงหมอจักคืนแหละ คืนหนึ่ง ให้ใส่สโลมสองปุก ไปนอนโรงหมอคืนหนึ่งพี่น้องเอ้ย ยังบ่เซา ต้มไก่ มาเด้อพี่น้อง มาเด้อ นี่ให้เบิ่งสดๆ เลย ตอนหม้อพด ตัวนั้นก็ปิ้ง โอ้ ปิ้งบ่ทันสุกพี่น้อง มันยังบ่เป็นตาแซ่บอยู่ดอก ถ้าให้มันสุกจังมาเบิ่ง กำลังเหลืองพี่น้อง ไก่บ้านต้มแซ่บมัน ใส่ใบมะขาม ใส่ใบมะกรูด อู้ย สุดยอดเลย สบายดีอีกแล้วพี่น้อง แพงก็ลงมายามหลี ยามหลีห้วยพี่น้อง น้ำบ่ไหลซ้ำ มานั่งเย็นๆ อยู่อันริมห้วย บรรยากาศดีดีพี่น้อง เย็นสบาย ดีก็บ่ถืกปลา น้ำเซาไหลแล้วพี่น้องเอ้ย ปลาบ่ลงแล้ว พักเที่ยง เดี๋ยวสิพาไปเบิ่งน้องแตงพี่น้อง เป็นแนวใดหลังจากยายอ้วนนั้น พาไปนอนโรงพยาบาลมื้อหนึ่ง เอ้ย คืนหนึ่งพี่น้อง ลืม พาน้องแตงไปนอนโรงพยาบาลคืนหนึ่ง ยังบ่ดีขึ้นเลย สงสัยอันกินข้าวบ่ตรงเวลาพี่น้อง กินข้าวบ่ตรงเวลา เกี่ยวข้าว ขนข้าว แต่กินข้าวบ่ตรงเวลา สงสัยอันลำไส้เป็นแผล พาไปเข้าอันน้ำเกลือก็เบิดไปหลายกระปุกก็ยังบ่เซา นั่งเหงาอยู่พี่น้องเอ้ย ถ้ายังบ่เซา ยายอ้วนว่าสิพาขึ้นแขวงพู้นแหละ ไปโรงหมอแขวง เจ็บท้องพี่น้อง ย่านกระเพาะลำไส้อยู่ เฮ็ดเวียก เฮ็ดเวียก เฮ็ดเวียกหลาย เกี่ยวข้าวเกี่ยวน้ำ พัดกินข้าวบ่ตรงเวลาคือแน่แหละพี่น้อง ขึ้นกะ บางมื้อก็ขึ้นบ่าย บ่ายโมง กินข้าวบ่ตรงเวลา ก็เลยเป็นเลยพี่น้อง เจ็บ ไปเบิ่งอาการก่อน เป็นมาก็ประมาณ 3-4 มื้อแล้วพี่น้อง 3 มื้อ 4 มื้อเลยแหละ ยังบ่ดีขึ้น ยายอ้วนฮ้องคนกินข้าวแล้ว มาเด้อ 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 ว่าซั่น กินข้าวนำกันตอนเที่ยงพี่น้อง โอ้ พี่น้องนั่งอยู่เตียง โอ้ ยังบ่เซาขึ้นเลย โอ้ ยายอ้วนฮ้องคนกินข้าวนะ ไปกินข้าว เป็นแนวใด นั่งเหงาอยู่ดอนป่ายางพี่น้อง นั่งปอกหน่อไม้อยู่ เป็นแนวใด ไคแน่อยู่บ่ สบายดีจ้ะพี่น้อง ก็ดีขึ้นแล้วล่ะ ดีขึ้นแล้ว คันบ่ดีแล้วไปโรงหมอแขวงได้ ยายอ้วนว่าคันบ่ดีขึ้นนี่สิพาไปโรงหมอแขวงพี่น้อง ไปอันฉีดยาเพิ่ม เข้าสโลมเพิ่มอีก เบิดไปสองปุกแล้วน้ำเกลือพี่น้อง ยังบ่เซาอยู่ เป็นมาตั้งแต่มื้อบ่าวแพงขนข้าวกับบ่าวแสงพู้นแหละ ยายอ้วนพาไปหาหมอ ในมือก็ยังอันติดบ่องใส่น้ำเกลืออยู่ แทงสามเข็มยังบ่เห็นอันเส้นเลือด แทงสามเข็ม ยังบ่เห็นเส้นเลือด หาเส้นเลือดบ่เห็นพี่น้องเอ้ย ปอกหน่อไม้ให้ยายอ้วน โอ้ย หน่อไม้ก็มีแต่แหนงน้อยๆ พี่น้อง หน่อไม้ หน่อไม้น้ำหนา พี่น้อง ปอกหน่อไม้ แทงสามเข็ม มีแต่ฮอยเข็มแทง มีแต่ฮอยเข็มพี่น้อง ไปกินข้าว กินข้าวก็บ่ได้พี่น้องเอ้ย กินข้าวก็ กินแต่นมกับอัน กินได้แต่นม ขนมปัง ข้าวกินบ่ได้เลย กินบ่ลง คาวไปเบิด กินหยังก็คาวอ่ะท่านพี่น้อง แน่นี่สิได้ไปโรงหมอแขวงแล้วพี่น้องเอ้ย คันบ่เซานี่ เพราะว่าเป็นมาหลายมื้อแล้วเนาะพี่น้อง เดี๋ยวปล่อยไปนานมันสิเรื้อรัง สิเรื้อรัง ย้านรักษาบ่ทันพี่น้อง ย้านกระเพาะเป็นแผล ไปกินข้าวพี่น้อง ยายอ้วนฮ้องกินข้าว ปาด วันใหม่อ้วน กินกับหยัง กินข้าวกับหยัง กินข้าวกับต้มไก่ ข้าวกับต้มไก่ ใส่ อ๋อ โถ ต้มไก่เป็นตาแซ่บเนาะวันนี้ มาแล้วแม่ อุ้ย พี่น้องเอ้ย เด้อ กินข้าวนำน้องวันใหม่ กำลัง ไปกินมื้อแลง กินตำ กินตำลูก กำลังปิ้งตับอยู่ กำลังปิ้งตับอยู่ มามาพี่น้องกินข้าว มามาพี่น้อง โอ้ วันใหม่เฮ็ดแล้ว กินหลายๆ มันอ้วน เรียกที่ผมเด้อ ข้าวเด้อ สมุนก็หลายๆ พี่น้อง บ่จักแมว บ่จักหมา หลาย ๆ นางไม่แต่ง ยายอ้วนเลี้ยงไว้หลาย แซ่บบ่ แซ่บแซ่บ ฮ้องพี่น้องกินนำนะแม่ กินข้าวเด้อ พ่อหมีแม่เจียว ฮ้องแต่พ่อหมีแม่เจียวนะบ่ ฮ้องเบิด ฮ้องเบิดทุกคนนะแม่ มาเกี่ยวข้าวนำแม่ใหญ่พี่น้องเอ้ย ฮ้องคนละนะ ขึ้นบ่ออกจ้ำบ่อ วันใหม่อ้วน ยับให้ลุง แฮงก็อ้วนพี่น้องเอ้ย กิน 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 กินข้าวเที่ยง ต้มไก่แซ่บๆ พี่ลุงเขาว่าพี่ลุง ข้างหน้าแบบนี้แหละพี่น้อง แออัด นั่งกินข้าวนำกันเบิดสู่คู่สู่คนพี่น้อง แซ่บบ่ แซ่บแฮง แซ่บแฮงครับ เอ้ย ยกโป้สองโป้ได้กินแซ่บ แซ่บแล้ว เบิ่งแหน่โตเจ้าเฮากับพุยตัดนี่ วันใหม่กับพุยตัด แม่นบ่ แม่นบ่วันใหม่ หน้าก็ไว้ร้านมันบ่ ร้านมันและหน้าก็ได้ เปลืองแป้งอะไรนะ โพะแป้งเบิดป๋องหนึ่ง พอแล้วนี่ หน้านี่ อ้วนแฮงพี่น้อง แฮงก็อ้วน แฮงก็ใหญ่ แฮงก็อ้วน ตายโลดบาดนี่ 37 37 จักโล บ่ไหน จักโลแล้ว พอเอาไปติดเบิ่งนะว่า 35 38 แล้ว 38 โล 38 โล 38 โลพี่น้อง เป้าโธ่ โอ้ย บ่มีเดือนบ่เดือนอยู่ 40 โล เดี๋ยวเขาจะใส่บ่ได้เอาไปให้ โอ้ย บ่ได้หรอก เสื้อเนาะ เสื้อเอื้อยแต่งแล้วก็ให้นะ ลางโตก็ใส่บ่ได้ ตัวใดมันโตน้อย ค่ะ เพิ่นบอก มันคับ ใหญ่พี่น้อง 40 โลแล้วเขาว่าอย่างนั้น จังได๋ก็ฮอด 50 โลทับแล้วนี่ อนาคต 100 โล 150 พุ้นแหล้วเนาะ วันใหม่ เด้อ มาหวานสิกินหัวเด้อ กินหลายพี่น้องเอ้ย เอาหันมาทางนี้ยายอ้วน ปิ้ง ปิ้งไก่ให้น้องแตง น้อยจ้ะ ปิ้งไก่พี่น้อง แซ่บๆ มันอยู่บ่กินบ่ได้ ต้มไก่ มันบ่กิน มันต้ม มันอยากให้กิน หันมาทางนี้มีเห็ด ป๊อด เห็ดเผิ่ง ผู้ใดไปหาเห็ด เอามาเถอะ โอ้ แกงใส่หน่อไม้พี่น้อง คักอยู่ดอก เอามา บ่ได้อยากลุงบ่ มีแต่เฒ่าๆ เฒ่า ๆ มาอีวอนมา ดอกบานๆ เฮ็ดหยังเนาะ มันจุ่ม จุ่มได้กูบานบาน เฮาไปหา กินหลายๆ แฮ่งกินแฮ่งอ้วน มันหยาบ ไก่หยาบ อ๋อ โถ ผมน่ะคือบ่หวี หากอาบน้ำแล้วหัวหยิงอยู่ อ้าว มันหยาบตับมัน ผม มันหอม ไหลเนาน้ำมัน โอเค พี่น้อง ว่าเพลงก็สิขอปิดคลิปซะนี่เด้อ มากินข้าวนำน้องวันใหม่พี่น้อง แซ่บบ่ แซ่บ แซ่บ จะเฮ็ดไปได้ ยกโป้โป้สองโป้ได้คันใดแซ่บ มากินข้าวนำกันพี่น้อง สบายดี สบายดี ไก่ ตู้ไก่เอากินลง